สุดยอดงานไหล น้องอ๊ะอายได้พบศิลปินคนดังแห่งยุค กราบทักทายสบายดีเอฟซีทุกๆ ท่าน มาพบมาพ้อกับข้อยเจ บ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งเสียงวิหกของนก พงศกร และก็น้องอ๊ะอาย มาพบมาพ้อกับเจ บ่าวลาว คลิปนี้เป็นคลิปที่สอง อากาศก็ยังสดชื่นแจ่มใส ขอทักทายเอฟซีของนก พงศกร น้องอ๊ะอาย เอฟซีของเจ บ่าวลาว ทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว มื้อนี้พวกเฮามาโอ้มาลมกันในหัวข้อเกี่ยวกับน้องอ๊ะอาย ไปงานคอนเสิร์ตวันไหลมื้อคืนนี้ ท่านผู้ชม ทั้งพ่อทั้งลูกก็ไปพบพ้อกันอยู่ทางงานวันไหล นอกจากนั้นก็ยังมีคอปเตอร์แน่ นอกจากคอปเตอร์แล้วยังมีอีกผู้หนึ่ง ซึ่งเป็นศิลปินโด่งดังในเมื่อก่อน แต่ปัจจุบันนี้เปลี่ยนจากหน้ามือเป็นหลังมือ เปลี่ยนจากหน้ามือเป็นหลังมือแนวใด สมัยเริ่มต้น สมัยแรกเริ่ม ศิลปินคนนี้เป็นศิลปินที่ค่อนข้างว่าเป็นคนขี้อาย เป็นคนหน้านึ่ม เป็นคนบ่กล้าปาก เป็นคนปากหนัก ท่านผู้ชม เทคแคร์เอฟซีแฟนคลับอยู่ทางด้านหน้าเวทีก็เกือบบ่เป็นด้วยซ้ำไป แต่บ่ฮู้หลังจากที่เพิ่นไปแต่งงาน แต่งงานแล้วได้แยกกันกับสามีเพิ่น หลังจากนั้นเพิ่นก็มีการปรับปรุงแก้ไข หุ่นก็มาเป็นหุ่นใหญ่ขึ้นมา หุ่นอวบหุ่นอึม สมัยก่อนลาวเป็นคนจ่อย ทรงผมก็เฮ็ดได้แต่ทรงเดียว ก็คือทรงผมหน้าม้า ตอนถ้าข้อยจำบ่ผิดเด้ ตอนข้อยเป็นบ่าวน้อยหั้นนะ แล้วมาระยะนี้ก็หุ่นขึ้นมาฟิตเฟิร์ม แล้วก็สามารถเปลี่ยนทรงผมเฮ็ดเป็นหลายลุคหลายหยังต่างๆ เมื่อก่อนนี่ศิลปินคนนี้เป็นคนสุภาพสุขุม คล้ายๆ กับต่าย อรทัย นุ่งเครื่องนี่ต้องเบิ่ง นุ่งเป็นตามวัฒนธรรม บ่เปิดเผย บ่นุ่งแบบโป๊เปลือยพอปานใด โอ้ย ทุกมื้อนี่ซัดแม่นหมดเลย แล้วก็ได้รับความตอบรับอีหลีอีหลอเด้ สมัยก่อนลาวก็ดังๆ ในรูปแบบหนึ่ง มาสมัยนี้ลาวก็ดังในรูปอีกแบบหนึ่ง ท่านผู้ชม และเรื่องราวมันเป็นไปเป็นมาคือแนวใด เป็นหยังเจ บ่าวลาวจึงตัดสินใจเอามาเฮ็ดคลิป ท่านผู้ชม ก็คือว่า มื้อวานนี้น้องอ๊ะอายได้ไปโชว์ลีลาแสดงงานไหล ไผจะไปคิดไปฝันว่าจะมาเจออันน่าศิลปินท่านนี้ ท่านผู้ชม เดี๋ยวเจ บ่าวลาวสิเอาให้เบิ่งเด้อ ถ้าเว้าชื่อน่ะ พวกเจ้าก็ฮู้ หรือบ่ต้องเว้า บ่ถึงขั้นว่าเว้าชื่อ เปิดรูปให้พวกเจ้าเบิ่ง พวกเจ้าก็ฮู้ อ๋อ คนนี้เอง แล้วเขาไปเจอกันได้จั่งใด ทีแรกคิดว่างานวันไหลนี่เป็นงานของเขาจ้างวงเสียงวิหกวงใหญ่ไปเนาะ แต่ตามที่เบิ่งเวทีแล้วมันบ่แม่น ท่านผู้ชม งานวันไหลนี่จะเป็นงานของเวทีกลางบ่ หรือว่ามีอันน่ะ มีวงอื่นถูกจ้างไป และเขาเชิญไปร่วมนำบ่ ท่านผู้ชมผู้ใดฮู้บอกเจ บ่าวลาวเลยเด้อ อันวันไหล วันไหลนี่ มันหมายความว่าจั่งใด ท่านผู้ชม วันไหล วันไหลนี่มักจัดย้อนหลังจากปีใหม่บ่ หรือว่างานอีหยังก็มีงานวันไหลบ่ บ่เข้าใจ ท่านผู้ชมเนาะ อันนี้ผู้ใดเป็นเอฟซีก็ส่งข่าวบอกให้เจ บ่าวลาวเด้อ คือเจ บ่าวลาวบ่เข้าใจอีหลีเนาะ หรือว่าทุกๆ ปีหลังสงกรานต์ต้องมีวันไหลบ่ มีวันไหลจักมื้อจักวัน จั่งซี้หั้นน่ะเนาะ มื้อวานนี้เห็นทั้งนก พงศกรกับน้องอ๊ะอาย แล้วก็แต่งชุดเป็นแต่งชุดธรรมดา บ่ได้แต่งชุดพอกชุดเพชรแต่อย่างใดเนาะ แต่งชุดแบบไปขึ้นคอนเสิร์ตในงานรับเชิญปกติหั้นแหละ พ่อลูกคู่นี้ไปขึ้นกับ โอ้ย ท่านผู้ชม เบิ่งรูปแต่ละรูปออกมาเป็นตาฮักเป็นตาซัง น้องอ๊ะอายกับพ่อก็ได้ คือเบิ่งแล้วมันเป็นตาฮักแหม พ่อลูกคู่นี้ คันกรณีว่าบ่แม่นพ่อลูกกัน ถ้าน้องอ๊ะอายอายุประมาณ 15-16 ปี กลายเป็นคู่จิ้นแห่งยุค กลายเป็นคู่จิ้นแห่งปีไป 100 เปอร์เซ็นต์เลย แต่ว่าด้วยความว่าสองคนนี้เป็นพ่อลูกกัน ถ้าว่าจะเป็นคู่จิ้นกันหลายมันก็บ่เหมาะสมหรือบ่ หรือว่าพ่อลูกสามารถเป็นคู่จิ้นกันได้บ่ ท่านผู้ชม อันคู่จิ้นนี่ก็มันหมายความว่าจั่งใด ก็เป็นแฟนกันบ่ แต่บ่แม่นแฟน ท่านผู้ชม คู่จิ้นนี่ลักษณะคือแฟนแต่บ่แม่นแฟน แต่ว่าพ่อลูกคู่นี้ตามที่เบิ่งเวลาเขาขึ้นเวที มันเหมาะสมกันอีหลีแหม คือมันฮับมุกกันได้นะ ฮับคำต่อคำกันได้ พ่อเว้ามาลูกก็สามารถต่อได้ ลูกก็สามารถตั้งคำถามกลับคืนไปได้ เบิ่งแล้วมันคือมันเหมาะสมกันที่สุด ถ้ากรณีบ่เป็นพ่อลูกกันนี่ โอ้ย อนาคตอาจจะกลายเป็นคู่จิ้นที่โด่งที่ดังในแวดวงการหมอลำเป็นแท้แน่นอนเนาะ แล้ววันนี้มาดู น้องอ๊ะอายพบพ้อกับผู้ใด เป็นหยังว่าน้องอ๊ะอายจึงดีอกดีใจขนาดนั้น พ่อนกก็จับกล้องบ่วาง เพื่ออยากเก็บภาพบรรยากาศเอาไว้ให้ลูก เป็นของขวัญของลูกว่าซั่นเด้ แล้วศิลปินท่านนั้นก็ โอ้ย บ่ได้รังเกียจน้องอาอาย เขาก็ฮู้ชื่อเสียงอยู่เด้ เขาในฐานะที่เป็นอันน่ะนักร้องลูกทุ่งนะ นักร้องลูกทุ่งได้บ่ หมอลำลาวน่ะ เขาก็เคยสอดส่องอยู่ในวงการหมอลำอยู่ว่า ผู้ใดกำลังมีชื่อเสียง ผู้ใดกำลังมาแฮงในขณะนี้ เขาก็มีสอดส่องอยู่เด้อท่านผู้ชม เขาก็สอดส่องอยู่เนาะ แล้วเขาก็ฮู้จักน้องอาอายอยู่ดี เขาก็เห็นน้องอาอายแล้ว โอ้ย ยิ้มแย้มแจ่มใส ดึงน้องอาอายมากอด แล้วก็มีการโอ้ลมพูดคุยกัน ก็ยาวเติบท่านผู้ชมเนาะ โอ้ย คนคนนั้นคือไผว่าติ ข้อยจะเฉลยให้ฟังก็แล้วกัน คือตั๊กกะแตน พวกเจ้าก็ฮู้อยู่ดีว่าตั๊กกะแตนเขาโด่งดังส่ำใด เงินค่าจ้างของเขาน่ะ เต็มวงนี่ ราคาบ่แม่นน้อยๆ บ่ต่ำกว่าแสนละบ่ท่านผู้ชมเอ้ย คิวงานของเขายาวเหยียดปานหยัง แต่เขาก็มาในงานนี้คือกันแล้ว มาพบมาพ้อ ซึ่งผู้ใดถ้าเป็นนักร้อง ถ้าผู้ใดเป็นศิลปิน บ่ว่าจะเป็นหมอลำ บ่ว่าจะเป็นลูกทุ่ง ฮู้จักบุคคลเหล่านี้แน่นอน โดยเฉพาะคือตั๊กกะแตน ลำไย ต่าย อรทัย ไผ่ พงศธร เหล่านี้เป็นต้น เขาฮู้ 100 เปอร์เซ็นต์ เผลอๆ นี่ น้องอาอายก็มีศิลปินเหล่านี้เป็นไอดอลเช่นเดียวกันท่านผู้ชมเนาะ มันเป็นโอกาสดี เผลอๆ อาจจะได้ร่วมงานกันในงานหน้าอีกตื่ม ครั้งนี้ก็ถือว่าได้ร่วมงานกันได้ท่านผู้ชม แต่บ่ได้ร่วมงานกันในฐานะที่เชิญตั๊กกะแตนมาขึ้นเวทีเสียงวิหค และบ่ได้เชิญน้องอาอายกับนก พงศกรไปขึ้นเวทีของตั๊กกะแตน แต่ว่ามันน่าจะเป็นเวทีกลาง แล้วต่างฝ่ายต่างถูกเชิญมา แล้วมาพบมาพ้อกันอยู่จุดใจกลาง มันก็เลยเฮ็ดให้น้องอาอายได้มีโอกาสได้พบได้พ้อศิลปิน ศิลปินโด่ง ศิลปินดัง ท่านผู้ชมเอ้ยเนาะ เห็นแล้วข้อยก็มีความสุขแทนน้องอาอายเนาะ ที่เอื้อยตั๊กกะแตนเพิ่นบ่ได้รังเกียจศิลปินรุ่นน้อย ศิลปินที่คันสิว่าละในสายตาเขาก็อาจจะเป็นศิลปินโนเนมหั้นแหละเนาะ เพราะว่าอายุก็ยังน้อยอยู่ และเป็นศิลปินอยู่ภายใต้อันโด่งดังอยู่ในแต่แวดวงหมอลำ แต่แวดวงอื่นก็ยังบ่ทันจ่อหัวเทื่อ คันเป็นเห็ดก็สิแม่นจ่อหัวส่ำนี้ซื่อๆ บ่ทันแม่นหัวขึ้นหลายเทื่อเท่านั้นแหละท่านผู้ชมเนาะ อันนี้ก็เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องอาอายและพ่อจ๋า ที่พากันไปพบไปพ้อศิลปินดังก็คือตั๊กกะแตน ชลดานะท่านผู้ชมเนาะ ได้พบได้พ้อได้โอ้ได้ลมกัน ก็หวังว่าจะมีโอกาสได้ร่วมงานกันอีกเทื่อหนึ่ง โดยการเชิญมาพบมาพ้อกันเนาะ คลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญจะกดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ก็สามารถส่งมาใต้คอมเมนต์ มาโอ้มาลม มาแลกเปลี่ยนบทเรียนนำกันได้ ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาว คลิปนี้ขอฝากฝังไว้ส่ำนี้ สบายดี